17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다.
그는 반전, 빚을 갚으려다가 도리어 내전을 손해보았고 게다가 여정에 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 내전을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 내전을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 내전을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 내전을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 내전을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고
뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내 사람을 만나지 못하고 도로 강을 건너 되돌아오면서 또 두 잔을 썼다. 그는 반전, 빚을 갚으려다가 도리어 네 잔을 손해보았고 게다가 여정의 피로만 쌓였으니 그가 진 빚은 극히 적었으나 손해는 아주 많아 결국 여러 사람들의 비웃음만 당하였다. 세상 사람들도 그와 같아서 조그만 명예와 이익을 구하려다가 도리어 큰 행만 훼손하게 되나니 구차하게 제 몸을 위하며 예의를 돌아보지 않다가 현재의 나쁜 이름을 얻고 뒤에는 괴로움의 과보를 받게 되는 것과 같다. 17. 돈 반전을 빚진 비유. 옛날 어떤 상인이 남에게 돈 반전을 빌려 쓰고 오랫동안 갚지 못하다가 빚을 갚으러 길을 떠났다. 그 앞길에는 배삭스로 두 잔을 주어야 건너갈 수 있는 큰 강이 있었다. 그는 빚을 갚으러 그곳에 갔다가 마침내